దేశవ్యాప్తంగా గురు పౌర్ణమి వేడుకలు ఘనంగా జరుగుతున్నాయి. షిరిడీలో తెల్లవారుజాము నుంచే భక్తులు క్యూ కట్టారు. బాబాను దర్శించుకుని మొక్కులు చెల్లించుకుంటున్నారు. ఆలయ పరిసరాలన్నీ భక్తులతో కిటకిటలాడుతున్నాయి. గురు పౌర్ణమి సందర్భంగా షిరిడీ విద్యుత్ దీప కాంతులతో కొత్త శోభ సంతరించుకుంది. మా పాపాల తొలగించు దీపాల నీవే వెలిగించినావయ్యా, మమ్ము కరుణించినావయ్యా. జన్మ జన్మాల పుణ్యాల పంటల్లే నిన్ను దర్శించినావయ్యా, మేము తరించినామయ్యా. మా పాపాల తొలగించు దీపాల నీవే వెలిగించినావయ్యా, మమ్ము కరుణించినావయ్యా. జన్మ జన్మాల పుణ్యాల పంటల్లే నిన్ను దర్శించినామయ్యా, మేము తరించినామయ్యా. పసిపాపమనన్న ప్రతి మనిషిలోనూ పరమాత్ముడున్నాడని, వాడు పరిశుద్ధుడవుతాడని, గోళీల ఆటల్లో కొండంత సత్యం. షిరిడీ సాయిబాబా ఆలయంలో గురు పౌర్ణమి వేడుకలు ఘనంగా జరుగుతున్నాయి. సాయిబాబా దర్శించుకునేందుకు పలు రాష్ట్రాల నుంచి పెద్ద ఎత్తున భక్తులు తరలివచ్చారు. సాయి శరణం నినాదాలతో ఆలయం మార్మోగుతోంది. ఇవాళ్టి నుంచి 3 రోజుల పాటు గురు పౌర్ణమి ఉత్సవాలు జరగనున్నాయి. ఆలయాన్ని విద్యుత్ దీపాలతో అలంకరించారు అధికారులు. కలుపుల్ని తీసేస్తీవి, మాలో కలతల్ని మాపేస్తీవి. దేశవ్యాప్తంగా సాయిబాబా ఆలయాలు గురు పౌర్ణమి ప్రత్యేక పూజలతో కళకళలాడుతున్నాయి. ఉదయాన్నే భక్తులు పుణ్యస్నానాలు ఆచరించి ఆలయాల్లో సాయినాథుడిని దర్శించుకుంటున్నారు. ప్రముఖ పుణ్యక్షేత్రం షిరిడీకి భక్తులు పోటెత్తారు. ఇప్పుడు లైవ్ చూద్దాం. దర్శించినామయ్యా, మేము తరించినామయ్యా. పెడుతుంటే పెరిగేది ప్రేమన్న అన్నం, మిగిలేది ఈ పుణ్యం, ఇచ్చు మేలైన పై జన్మం. వ్యాధుల్ని మాపి మరు జన్మ ఇచ్చావయ్యా, వారి బాధల్ని మోసావయ్యా. ఏనాడు పుట్టావో ఏడేడ తిరిగావో, నువ్వెంత వాడైతివో, నువ్వు ఏనాటి దైవానివో. ఈ ద్వారకమాయి నివాసమాయే ధన్యులమైనామయ్యా, మాకు దైవమై వెలిశావయ్యా. మా పాపాల తొలగించు దీపాల నీవే వెలిగించినావయ్యా, మమ్ము కరుణించినావయ్యా. జన్మ జన్మాల పుణ్యాల పంటల్లే నిన్ను దర్శించినామయ్యా, మేము తరించినామయ్యా. తరించినామయ్యా, మేము తరించినామయ్యా. మా పాపాల తొలగించు దీపాల నీవే వెలిగించినావయ్యా, మమ్ము కరుణించినావయ్యా. జన్మ జన్మాల పుణ్యాల పంటల్లే నిన్ను దర్శించినామయ్యా, మేము తరించినామయ్యా. మా పాపాల తొలగించు దీపాల నీవే వెలిగించినావయ్యా, మమ్ము కరుణించినావయ్యా. జన్మ జన్మాల పుణ్యాల పంటల్లే నిన్ను దర్శించినామయ్యా, మేము తరించినామయ్యా. పసిపాపమనన్న ప్రతి మనిషిలోనూ పరమాత్ముడున్నాడని, వాడు పరిశుద్ధ